अस्सलाम वालेकुम नाज़रीन, एबीपी न्यूज़ में आप सभी का इस्तकबाल है। रियासती वज़ीर आला के चंद्रशेखर राव के सालगिरह के मौके पर केसीआर सेवा दलम की जानिब से निज़ाम कॉलेज ग्राउंड में क्रिकेट मैच का अहतमाम किया गया है, जिसमें मुख्तलिफ टीमों ने हिस्सा लेते हुए मैच खेल रहे हैं। इस मौके पर रियासती वज़ीर दाखिला मोहम्मद महमूद अली ने मेहमान खुसूसी के तौर पर शिरकत की है। इसके अलावा TSIIC चेयरमैन बाला मनियो, RTI कमिश्नर डॉक्टर अमीर जी नागेश, रियासती जनरल सेक्रेटरी आसिया सुल्ताना और उनकी तमाम टीम भी मौजूद थी। आइए देखते हैं एबीपी न्यूज़ की ये खुसूसी रिपोर्ट। हर खबर से बाखबर रहने के लिए एबीपी न्यूज़ को यूट्यूब पर सब्सक्राइब करें, फेसबुक पर लाइक करें, इंस्टाग्राम और ट्विटर पर फॉलो करें। हमारे अमीर भाई है, काफ़ी ज़माने से KCR सेवा दल चलाते हैं। हर साल कोई ना कोई प्रोग्राम करते हैं, खासतौर से KCR साहब के बर्थडे पर। इस साल जो 17 तारीख को KCR साहब का बर्थडे, उसके लिए आज सेवा दल की जानब से क्रिकेट का मैच रखा गया है। क्रिकेट कप दिया जा रहा है, कौन सा कप? ट्रॉफी कप। इसके लिए मैं मुबारकबाद देता हूँ। और हमारे चेयरमैन साहब बाला मनु साहब तो बहुत सीनियर लीडर है हमारे हमारे इफ्तिखार व शरीफ साहब जो डबल नेशनल है यहाँ का यूएस के, और बहुत से हमारे सलीम भाई साहब, बहुत से साथी यहाँ पर मौजूद हैं। यकीनन हमेशा हम स्पोर्ट्स में एक्टिव रहना चाहिए। स्पोर्ट्स एक ऐसी चीज़ है कि जो आदमी एक्टिव रहता है वो हमेशा सेहतमंद रहता है, और स्पोर्ट्स खेलना बहुत हमारे लिए, यंग जनरेशन के लिए बहुत ज़रूरी है। उसके लिए सेवा दल की जानिब से खास तौर से CM साहब के बर्थडे के रोज़ ये ट्रॉफी दी जाएगी। इसके लिए मैं दिल की गहराई से अमीर भाई को और उनकी पूरी टीम को मुबारकबाद देता हूँ। और जो हमारे चेयरमैन साहब बाला मनु साहब भी यहाँ पर है, इफ्तिखार साहब भी है, हमारे सलीम भाई है, सब बहुत से लोग यहाँ पर तशरीफ लाए, सबको दिल की गहराई से शुक्रिया अदा करता हूँ। मन गौरव मुख्यमंत्री कल्वकुंट्ल चंद्रशेखर राव गारी जन्मदिन सदर्भंग अंदर की मन मत राष्ट्रा की मतलब प्रपंचा की दस फिब्रवरी 17 तारीख मन मुख्यमंत्री गारी बर्तडे उबी दाक 10 रोज मुदे निजाम कॉलेज ग्राउंड मन होम मिनिस्टर नेमदली गारू, TSIIC चेयरमैन ग्यादरी बालमल्लू गारू, RTI कमिश्नर डॉक्टर अमीर गारू वच्ची क्रिकेट KCR क्रिकेट ट्रोफी ప్రారంభించడం జరిగింది। ఇదే విధంగా నిజాం కాలేజ్ గ్రౌండ్ లో 17వ తారీఖు వరకు జరుగుతుంది। 16 నాడు సాయంత్రమే గెలిచిన వారికి 100,000 రూపాయల ఫస్ట్ బహుమతి, రన్నర్ కి 50,000 బహుమతి అందజేయడం జరుగుతుంది। ఈ సందర్భంగా సోషల్ మీడియా కన్వీనర్ గా ఇక్కడ తెలియజేస్తున్నాం ఏమిటంటే, ఇక్కడ వచ్చినటువంటి మా KCR సేవాదళం టీం మరియు వచ్చినటువంటి KCR సేవాదళం టీం, TRS కార్యకర్తలు, ఈ గౌరవ అధ్యక్షులు అందరికీ నా తరఫున ధన్యవాదాలు తెలుపుతూ నా యొక్క ఉపన్యాసం ముగిస్తున్నాను। థ్యాంక్ యూ, జై తెలంగాణ। KCR సేవాదళం వారు KCR బర్త్డే సెలబ్రేషన్స్ నిజాం కాలేజ్ గ్రౌండ్లో చేస్తున్నారు। వారందరికీ పేరు పేరున హృదయపూర్వక ధన్యవాదాలు తెలుపుతున్నాను। KCR సేవాదళం అనేది KCR గారి గౌరవప్రదమైన పేరును తెలంగాణ రాష్ట్రంలో సేవా కార్యక్రమం చేస్తూ తెలంగాణ ప్రజల మన్నన పొందాలని ఒక చేసే ఒక ఆర్గనైజేషన్ కాబట్టి, ప్రతి సంవత్సరం KCR గారి పుట్టినరోజు సందర్భమున క్రికెట్ ఆడిపించడం అనేది ఒక ఆనవాయితీగా మారింది। అదేవిధంగా యువతను బంగారు తెలంగాణ గురించి చెప్పడము, మరి ముందుకు తీసుకునే ఉద్దేశంతో ప్రభుత్వ పథకాలను కూడా ప్రజలకు తీసుకోవాలని KCR సేవాదళం అనేది ముందుకు వెళ్తుంది। కాబట్టి KCR బర్త్డే ఈరోజు కాదు, ప్రతిరోజు ఒక పండగ వాతావరణం కావాలని KCR సేవాదళం అనేది చేస్తుంది। కాబట్టి రానున్న రోజుల్లో 17వ తారీఖు అంటే KCR పండుగ ఏ విధంగా మనము దసరా దీపాలు జరుపుకుంటామో అదేవిధంగా 17వ ఫిబ్రవరి 17వ తారీఖున కూడా ఆ విధంగా KCR సేవాదళం అనేది తెలంగాణ రాష్ట్ర వ్యాప్తంగా పండుగ వత నెలకొల్పాలని ఒక ఆక్షన్తో ఈ విధంగా ముందుకు వెళ్తుంది। కాబట్టి అందరూ దీన్ని ముందుకు తీసుకువెళ్ళి జయప్రదం చేయాలని, ఈరోజు మన TSIIC చైర్మన్ బాలమల్లు గారు ఈ KCR సేవాదళానికి ఈ టోర్నమెంటుకు చాలా సందర్భాలు ఎన్నో ఆటంకాలు ఉండగానే వాటిని పక్క జరుపుకుంటూ ముందు తీసుకెళ్లే గురించి సహాయ సహకరిస్తున్నారు। అదేవిధంగా ఇచ్చినందుకు బాలమల్లు అన్న గారికి ఇక్కడ నుండి ఒక ధన్యవాదాలు తెలుపుకుంటున్నాను।
ప్రతి ఒక్క కేసీఆర్ సేవలను వారు కూడా బలమన్న గారి సహా సహకారాలు తీసుకుంటుంది కాబట్టి పేరు పేరున వాళ్ళు చేస్తున్న కార్యక్రమాలను మేము ప్రజలకు తీసుకువెళ్తున్నాము ఈ అవకాశం ఇచ్చిన కేసీఆర్ సేవలందరికీ హృదయపూర్వక ధన్యవాదం తెలుపుకుంటూ ముగిస్తున్నాను జై హింద్ జై తెలంగాణ కేసీఆర్ సేవా దళం నాయకత్వంలో జరుగుతున్న క్రికెట్ పోటీలని ప్రారంభించడం చాలా సంతోషంగా ఉంది ఫిబ్రవరి 17 దాకా జరిగే బర్త్డే దాకా జరిగే ఈ పోటీలు మరి దేశవ్యాప్తంగా వస్తున్న మరి అనేక టీములు మరి ప్రపంచంలోని చాలా దేశాల టీములు కూడా ఇక్కడ ఎంట్రీ అయినాయని తెలిసింది చాలా సంతోషంగా ఉంది కేసీఆర్ నాయకత్వంలో తెలంగాణ మరి ముందుకు పోతున్న దేశంలోని అగ్రగామి రాష్ట్రంగా తీర్చిదిద్దబడుతున్న ఈ సమయంలో కేసీఆర్ గారి బర్త్డేని మరి ఘనంగా జరుపుకోవాలని తెలంగాణ ప్రజల్ని కోరుతూ తెలంగాణ ప్రజల్ని కేసీఆర్ తరపున చైతన్యవంతం చేయడానికి కేసీఆర్ అనేక సేవా కార్యక్రమాలు నిర్వహిస్తున్న కేసీఆర్ సేవా దళాన్ని మరి దాని నాయకత్వాన్ని మరోసారి అభినందిస్తూ అందులో మేము పాల్పంచుకోవడం మరి చాలా ఆనందంగా ఉందని మరోసారి వ్యక్తం చేస్తున్నాం మేము ఇవాళ నుంచి వచ్చినాము నా పేరు నాగర్దొడ్డి వెంకటరాములు టీఆర్ఎస్ స్టేట్ సెక్రటరీ కేసీఆర్ సేవా దళం వారు ప్రతి సంవత్సరం ఏదో ప్రోగ్రాం చేస్తూనే ఉంటారు పదహారవ తేదీ వరకు కూడా నిర్విరామంగా దాదాపు 250 టీంలు మరి పోటీలో పాల్గొంటా ఉన్నాయి మరి అవన్నీ ఇక్కడ 3 గ్రౌండ్లు మేము తయారు చేసారు ఆ 3 గ్రౌండ్లలో కూడా మరి బ్రహ్మాండంగా అన్ని టీంలు ఆడే విధంగా ఫైనల్ 16th బ్రహ్మాండంగా తమ ఆట ప్రదర్శన ప్రదర్శించి మంచి పేరు ప్రఖ్యాతులు తెచ్చుకుంటారని ఆశిస్తా ఉన్నా కేసీఆర్ గారు ఇంకా ఎన్నో బర్త్డేలు ఇలాంటి బర్త్డేలు ఎన్నో జరుపుకోవాలని అతనికి పూర్తి ఆయురారోగ్యాలు ఆ భగవంతుడు ప్రసాదించాలని ఆశిస్తూ సెలవు తీసుకుంటాం अरे ये दोनों की टीम के अरे ओ अनेशा को नौजवानों की धड़कन बात मेहमोदी जाते हुए इसके ऊपर मेहमोदी साहब अपना कीमती वक्त दिए और जो समय करना था उसका छोटा भाई थोड़ा बाल दो न्यूज़ चैनल अगर देखना है तो एबीबी न्यूज़ देखिए क्योंकि ये न्यूज़ चैनल में सबसे जल्दी और सबसे तेज़ न्यूज़ बताते हैं एबीबी न्यूज़ बहुत ही अच्छा सा चैनल है सब्सक्राइब करिए लाइक करिए शेयर करिए इनके वीडियोस को थैंक यू